여러분 안녕하십니까? 오늘은 사주를 보면은 성격을 알 수 있다. 8번째 시간으로 강의를 드리겠습니다. 사주를 보게 되면은 그 사람의 내면 세계까지 알 수 있다. 그렇기 때문에 사람들은 태어나면서부터 성격이 형성되는데 평생 동안 자기의 타고난 성격으로 산다. 이것을 알게 되었습니다. 오늘 강의 드릴 그 내용은 그 사주는 자막으로 올려드리겠습니다. 년주는 경호, 월주는 경진, 일주는 무호, 시주는 정사입니다. 남자 사주입니다. 자, 이 사주는 무호일주입니다. 월주에 경진, 진토가 있고 년주에 오화가 있고 일주는 무호일주이면서 시는 정사시입니다. 화생토, 화가 4개예요. 그 다음에 진토가 토는 토끼리 서로 상생을 하고 도와주기 때문에 굉장히 강한 사주로 형성되어 있습니다. 이런 사주는 그 굉장히 신왕사주이면서 신강사주입니다. 그래서 봄에 태어났는데 사주가 시원한 기운이 한 개도 없어요. 그 오행이. 그래서 굉장히 건조하면서 사주가 강한 사주입니다. 특히나 일주에 제왕이 있는데 이 제왕은 굉장히 강한 사주이면서도 제왕이 있기 때문에 이 사주는 천상천하 유화독존이다. 굉장히 똑똑하고 잘난 사주입니다. 그런데 굉장히 그 똑똑하고 잘났지만은 자기 주장이 확고하고 고집이 세서 남 의견에 따라주질 않습니다. 그렇기 때문에 고생을 만들어서 자초하는 사주죠. 남 의견을 존중하지 않고 자기가 잘났다고 하기 때문에 그렇습니다. 그렇기 때문에 사람 덕, 인복이라는 것이 부족하고 부모 형제 덕이 없습니다. 부모 형제가 아무리 잘 살아도 알았어 내가 할게 이렇게 되는 사주기 때문에 인복이 없는 거예요. 거기다가 건조하기 때문에, 건조하다는 것은 더우면은 식혀줘야 되는데 오화가 2개, 정사가 화 이렇게 해서 굉장히 그 더운 기운이 많은데 건조하기 때문에 시원한 기운으로 좀 식혀줘서 조우를 해줘야 되는데 조우를 해주기 못했기 때문에 건강에도 굉장히 신경을 써야 됩니다. 그래서 정신적으로나 그 모든 그 생활이 힘든 그런 과정을 겪을 사주죠. 특히나 대운을 보니까 초년에 사오미 대운으로 흐르고 있어요. 사오미 대운이라는 것은 사오미는 화의 기운이고 남방입니다. 불의 기운이죠. 건조한 데다가 초년에 대운이 남방으로 흐르기 때문에 설상가상으로서 운이 좋은 장형으로 흐르지 않기 때문에 초년고생이 굉장히 많은 사주죠. 인복이 없는 데다가 초년고생이 많기 때문에 이런 사주는 굉장히 그 초년에 더 힘들게 사는 사주죠. 그래서 자존심이 강하고 고집이 세기 때문에 늙고 그 직장도 그만두고 또 다시 들어가도 그만두고 그렇습니다. 그렇기 때문에 자, 이런 사주는 직업으로서 반드시 전문성을 갖춰야 되는데 전문성을 갖추려면은 의사, 또 한의사, 회계사, 변호사, 세무사 이와 같은 직업을 가져야만이 그나마 고생을 적게 하고 삽니다. 이런 사주는 그 남자 사주이기 때문에 여자 처복도 부족한 사주죠. 여자가 없는 사주 아닙니까? 이 사주에는 무토가 일주인데 수가 여자인데 수가 하나도 없습니다. 수가 있더라도 토국수해서 그 수가 고갈되고 약해질 텐데 없기 때문에 더 약한 것이죠. 그러니까 아예 없는 거죠. 그렇기 때문에 처복도 없습니다. 그래서 힘이 강하고 고집이 센 데다 처복이 없는 사람이 부인을 만나서 결혼했더라도 자기가 이기적으로 행동을 하고 양보하지 않는 성격이라 결국에 이혼을 하게 되는 사주죠. 이혼수가 반드시 있는 사주입니다. 그래서 여자가 이 남자하고 살면은 힘들고 병들고 아프고 이런 사주죠. 그러니까 여자와 마찰이 심하고 결국은 헤어지게 되는 거죠.
굉장히 사람으로서는 똑똑하지요. 잘났죠. 그래서 이런 사주는 반드시 직업이라도 좋아야 잘 산다. 이 사람이 성공하려면은 깨우쳐야 됩니다. 양보하는 마음과 배려하는 마음을 반드시 길러야만이 성공을 하지요. 특히나 건조하지 않아요. 화가 많고 힘이 강한 데다가 건조하기 때문에 이 사주는 술을 먹으면 절대 안 되죠. 술이라는 것은 화이잖아요. 화, 불. 건조한 데다가 불을 떼면 되겠습니까? 건강이 급격도로 나빠질 수가 있습니다. 그래서 술, 담배는 절대로 해서는 안 되는 사주죠. 특히나 습이 없고 또 시원한 기운이 없기 때문에 소화력도 매우 약합니다. 그래서 40대, 50대, 60대에 가면은 굉장히 잔병, 큰 병 섞어서 많이 올 수 있습니다. 그래서 처음부터 이 사람은 술, 담배 안 하고 몸 관리를 아주 잘해야 됩니다. 이런 사주지요. 그래서 인복도 없고 처복도 없고 이런 사람이면 얼마나 힘들겠습니까, 여러분. 그래서 부모가 아무리 재산이 있더라도 자기의 주장이 강하고 고집이 세기 때문에 그걸 거부하는 성격이에요. 물론 법적으로 부모가 돌아가시면 자기한테 재산이 오겠지만은 그 전에 고생을 많이 한다는 거죠. 그래서 이런 사주인은 이기적인 성격을 버려야 돼요. 이기적인 성격을 갖고 태어났잖아요. 천상천하 유아독존입니다. 천상천하 유아독존이 뭡니까? 자기가 오직 잘났다. 내가 최고다. 나 외에는 다른 사람 없다. 이런 거 아니겠습니까? 그렇기 때문에 주변에 친구가 없고 친구가 있더라도 지인들과 자주 마찰이 생기고 싸움이 생기고 그래서 이별하면서 그런 쓴맛을 많이 겪으면서 사는데 결국에 터득을 하지 않고 이와 같은 걸 모르기 때문에 남을 원망하고 사람을 원망하면서 사는 것이죠. 사주라는 것은 이렇게 저렇게 태어난 겁니다. 그렇게 태어났어도 그것을 고치면 된다는 거예요. 내가 강하게 태어나서 인복도 없고 처복도 없는데 어떻게 살까? 그걸 고쳐서 복을 만들면 됩니다. 양보하고 배려하면 복이 생기는 것이고 사람들이 나를 좋아하게 되니까 부인을 만나서도 부인이 나를 존경하게 되는 거죠. 그래서 양보와 배려라는 것은 이 사주에 아주 필수적으로 필요한 사주입니다. 그래서 이러한 사주로 태어난 사람은 내가 잘났다고 우기지 말고 양보하고 배려하고 이기심을 버려라. 그러면 성공할 수가 있다. 이렇게 말씀드릴 수 있습니다. 오늘은 사주를 보면 성격을 알 수 있다. 8번째 시간으로 강의를 드렸습니다. 여러분 오늘 또 즐거운 하루 되세요. 감사합니다.